B, 환경을 바꾸지 않으면 집어넣지 못하는 경우도 생기기 때문에 A, 자동으로 진단해주는 장비가 있으면 아무래도 엔지니어 입장에서 좋을 것 같습니다. A, 우선 노력하는 시간이 길수록 좀 더 좋은 결과를 나중에는 얻어내는 사람들을 굉장히 많이 봤습니다. A, 저는 프린터로 잘 안 보고 태블릿으로도 볼 수 있으니까 네, 커피는 중요하죠. 리더형, 자기주도적으로 뭔가를 계속 하는 연습이 되어야 역량이 높은 그런 엔지니어로 될 수 있다고 저는 생각을 합니다.